যাউক, আয়াতর টুকরা পড়ছিলাম, "ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার।" নমাজে মানুষরে বেহায়াইত থাকি, নাফরমানিত থাকি বিরত রাখে। আর হাদিসর টুকরা পড়ছিলাম, "উবুদুল্লাহ কাআন্নাকা তারাহু, ফাইন লাম তাকুন তারাহু ফাইন্নাহু ইয়ারাক।" অলাখান ইবাদত করো, অলাখান নমাজ পড়ো, যেমন তুমি আল্লারে দেখরায়, আর তুমি যুদি আল্লারে দেখো না, তাইলে আল্লায় তুমারে দেখরা। সুবহানাল্লাহ। আমরার নমাজ ফরজ কয় অক্ত? মাতো না অকলে। কয় অক্ত ফরজ? পাঁচ অক্ত। পাঁচ অক্ত নমাজ ফরজ। আর নমাজ পড়নেওয়ালা আমরা যারা, আমরার প্রকার অইলো পাঁচ প্রকার। আমরা নমাজ পড়নেওয়ালা যারা, আমরা কয় প্রকার? মাতো না, কয় প্রকার? পাঁচ প্রকার। অউ পাঁচ প্রকারটা কইয়াউ আমার কথা শেষ। এখন ই পাঁচ প্রকারর মাঝে প্রকার যেগুলা আছে, এগুলার আমরা কত নম্বরো আছি নিজে হিসাব করা লাগবো, নিজে বিবেচনা করার দরকার আছে। এই পাঁচ প্রকার নমাজি অকলর মাঝে থাকি এক প্রকার নমাজি অকল অইলা, খুব দিলর কান্দি হুনো, হে আমার মা বইন অকল, তুমি তাইনও বাড়িয়ে ঘর থাকি হুনো। নমাজ পড়নেওয়ালা কয় প্রকার? পাঁচ প্রকার। আর নমাজ আল্লায় ফরজ করিয়া দিছে কয় অক্ত? পাঁচ অক্ত। অউ পাঁচ প্রকার নমাজি যেন, এর মাঝে থাকি আমি যে নমাজ পড়নেওয়ালা কত নম্বর প্রকারো পড়লাম, ইটা আপনে আমি আইজ বিবেচনা করিলিতাম ইনশাআল্লাহ। এবং অউ প্রকারো আমি থাকতাম না ইটার থাকি বারইয়া আইতাম, অউটাও আপনাইন্তে বিচার করিলিতা। এই পাঁচ প্রকারর মাঝে এক প্রকার নমাজি অইলো, হে নমাজ পড়বো, আবার দুজখো জ্বলবো। নমাজ পড়বো, আবার কিতা করবো? মাতো না, নমাজ পড়বো, আবার দুজখো জ্বলবো। কইবে, "ই আবার কুন প্রকার নমাজ পড়ে আবার দুজখো জ্বলে?" ই প্রকার অইলা নমাজ আল্লায় ফরজ করিয়া দিছইন কয় অক্ত? পাঁচ অক্ত। পাঁচ অক্তর মাঝে তিন অক্ত পড়ে, দুই অক্ত পড়ে না, দুই অক্ত পড়ে, তিন অক্ত পড়ে না, চাইর অক্ত পড়ে, এক অক্ত পড়ে না, দুই অক্ত পড়ে, তিন অক্ত পড়ে না। ইলা নমাজি অকল আছইন নি না নাই? ইলা নমাজি যেইনতাইন, এইনতাইন যে অক্ত পড়িছইন, ইখান তো পড়িছইন, কিন্তু যে অক্ত পড়িছইন না, না পড়ার কারণে তাইন দুজখো জ্বলা লাগবো নি না লাগতো না? লাগবো। পাঁচ অক্তর নমাজর মাঝে তিন অক্ত আমি পড়ি, দুই অক্ত পড়ি না, আমার দুজখো জ্বলা লাগবো, দুই অক্ত না। হায় রে ভাই, নমাজ কজা করলে 80 হুকবা দুজখো জ্বলা লাগবো, 2 কোটি 88 লক্ষ বছর কজা করলে, আর আদায় না করলে তো নিশ্চিত, কুনু সন্দেহ নাই। আল্লায় ইতার থাকি আমরারে হেফাজত করো, কও আমিন। এখন আমরা ইনো যারা আছি এবং বাড়িয়ে ঘরে মা বইন যারা আছো, এই প্রকারর মাঝে আমরা কিছু মানুষ আছি নি না নাই? আছি নি না নাই? ডেইলি পাঁচ অক্ত নমাজ কিন্তু আমি পাঁচ অক্ত পড়ি না, আমার কিছু নমাজ ছুটে। যেমন আইজ এই পিন্ডালর ভিতরে আস্তা মাদ্রাসার ময়দান ভরা অত মুসলমান অকল, যুদি কই বুলে তে দিলে সিদকে ইমান রাখিয়া দেখি আত তুলো চাইন, হকলে আইজ পাঁচ অক্ত নমাজ পড়িছইন নি, দুই চাইর জন বারই দিবা বুলে তে না, ফজর পড়িছি না। হাছা কইয়ার না মিছা কইয়ার? মাতো না, মাতো না। তে দেখা যায় ই প্রকারর মানুষ এইনতাইন নমাজ পড়ইন আবার দুজখো জ্বলবা। এখন আমরা অউ প্রকারো থাকতাম না বারই আইতাম? হকলে মাতো চাইন। অউ প্রকারো থাকতাম না বারই আইতাম? বারই আইতাম। আমরা পাঁচ ওয়াক্তর নমাজ ওয়াক্ত মোতাবিক আদায় করতাম। আমার আল্লায় কয়, "ইন্নাস সালাতা কানাত আলাল মুমিনিনা কিতাবাম মাওকুতা। ইন্নাস সালাতা কানাত আলাল মুমিনিনা কিতাবাম মাওকুতা।" নিশ্চয় নির্দিষ্ট সময় নমাজ আদায় করা মুমিনদের জন্য কর্তব্য। অতএব পাঁচ ওয়াক্তর নমাজ আমরা ওয়াক্ত মোতাবিক আদায় করতাম, চেষ্টা করমু তো ইনশাআল্লাহ। এ আমার মা বইন অকল, আপনাইনতেও দিলর কান্দি হুনউক্কা, নমাজ পড়বায়, দুজখো জ্বলবায়, ই প্রকারও কেউ থাকিও না। বিস্তারিত ব্যাখ্যা তো আমি দিতাম নায়। আমরার প্রধান অতিথি আইয়া হাজির অইগেছইন ইনশাআল্লাহ। এর কারণে অউ 2-4 মিনিটর ভিতরে আমার কথার ইতি টানলিয়ার, যেহেতু পাঁচ প্রকারর মাত আনিলিছি, অখান ইতা কইয়া আমার কথার শেষ করিওলা নায়নি কথা। দোস্ত অকল আর বুজুর্গ অকল, 2 নম্বর প্রকার ব্যাখ্যা দিতাম নায়। নমাজ পড়ে পাঁচ ওয়াক্ত, এর বাদে দুজখো জ্বলবো। পাঁচ ওয়াক্ত নমাজ পড়বো, আবার দুজখো জ্বলবো। ই প্রকার কারা? নমাজো খাড়া অওয়ার বাদে ই প্রকারর মানুষ অইলো, যেমনে আল্লাহু আকবর কইয়া তাকবীরে তহরিমা বান্দিয়া নমাজো খাড়া অয়, খাড়া অওয়ার বাদে তার মনাই মিয়া যেন বারইয়া বাজারো যায়, তিমুকাত যায়, সিলট যায়, অবায় যায়, হবায় যায়, হিন থাকি আর ইগুরে ফিরাইয়া আনে না। হে হনো থাকে, পড়ের নমাজ, কিন্তু তার মন বাজারো, পড়ের নমাজ, তার মন বন্দো, পড়ের নমাজ, তার মন পইছম বাড়ি, পড়ের নমাজ, তার মন দক্ষিণ বাড়ি। ইলাখান কিছু মানুষ আছইন নি না নাই? ইলা নমাজি যেইনতাইন, এইনতাইন নমাজ পড়বা, ইটা ফুক্কা আওয়াজ। ই নমাজ কুনু কাজে আসবে না, ই নমাজ কুনু কাজে আসবে না। তাইলে আমরা যারা নমাজি অকল আছি, ইলা নমাজি যারা আছি, এরা অউ নম্বরো থাকতাম না বারইয়া আইতাম? থাকতাম না বারইয়া আইতাম? ব্যাখ্যাত যাইবার সময় নাই। 2 নম্বর শেষ। 3 নম্বর নমাজি, 3 নম্বর প্রকার নমাজি যারা, এরার নমাজে তারারে দুজখ থাকি বাঁচাইবো। সুবহানাল্লাহ। 3 নম্বর প্রকার যারা, এরার নমাজে তারারে কিতা করবো? দুজখ থাকি বাঁচাইবো। এরা কারা? বুলে তে এরা আল্লাহু আকবর কইয়া তাকবীরে তাহরিমা বান্দার বাদে মন ফাতারে যায়, কিন্তু টান্দি ফিরাইয়া আনিলায়। ফাতারে যায়, টান্দি ফিরাইয়া আনিলায়। আল্লাহর রসুলে ফরমাইন, নমাজো মুমিন মুসলমান বেটা বেটিন খাড়া অওয়ার বাদে শয়তানর এক জমাত তার পিছনে লাগি যায়। কয় রে, ইগি যে কানেকশন লাগাইছে হেড অফিসর লগে, ইগুনু আগ বাড়ি দিবো, অন থাকি কানেকশনটা ছুটাইয়া ফাতারে দে। তখন বন্দায় লগে লগে কয়, "না, আমি এখন আমার মালিকর সামনে খাড়া, তুই ফাতারে নিছত গিয়া, আমি ফিরাইয়া জাগাত আনি।" সুবহানাল্লাহ। ফাতারে নেওয়ার সাথে সাথে ফিরাইয়া আনিলায়, ফাতারে নেওয়ার সাথে সাথে ফিরাইয়া আনিলায়। এইরকম মুজাহাদা আর যুদ্ধ নমাজর মাধ্যমে করে। এই ধরনর নমাজি যারা, এরার নমাজে তারারে দুজখ থাকি বাঁচাই নিবো। আমরা এই পাঁচ প্রকারর মাঝে থাকি কমসে কম 3 নম্বর প্রকারো আইতাম। রাজি আছি না নি? রাজি আছি না নি? এই রে হায়, নমাজো খাড়া অইলে অতীত ইতিহাস যেটা আছে, গান্দা ইতিহাস যেটা আছে, সারার ফাইল মিস্টার ইবলিসের সামনে তুলিয়া ধরে। কার লগে খানো কিতা মাতিছলায়, খানাখানি কিতা করছলায়, ইতা 14 সিঁড়িও কইতো পারে না, অখনাইন তুমার সামনে তুলিয়া ধরবো। ইটা অইলো শয়তানর কাম। ইলা ঘটের না ঘটে না? ঘটের না ঘটে না? অউ যে ইমাম সাবে নমাজ পড়াইতরা, আর তিন রেকাত পড়াইয়া এশার নমাজো সালাম ফিরাইলিছইন। সালাম ফিরানির বাদে বাকিয়ালায় কইন, "আমরার ইমাম সাবর তো সাধারণত ইলা ভুল অয় না, আর কিতা সন্দেহ সন্দেহ মারে।" এক বেটা কয়, "জি না, নমাজ তিন রেকাত অইছে।" ইমাম সাবে কইন, "না রে বেটা, চাইর রেকাত পড়াইলাম তো, বাকি মুসল্লি কইন, জি অয়, মনো কয় চাইর।" কয়, "জি না, আমি মানি না, নমাজ তিন রেকাত অইছে।" ইমাম সাবে কইলা, "রে বাবা, বাকিয়ালায়ও কইন চাইর রেকাত, চাইর রেকাত, আর আমারও লাগের চাইর রেকাত, চাইর রেকাত, তুমি তিন রেকাত করি বুঝ পাইলায় কিলা?" অত শক্ত অইয়া কয়, কয়, "জি অয়, আপনে প্রত্যেক দিন চাইর রেকাত পড়াইন, আমি চাইর রেকাতো নমাজ পড়াইয়া চাইর দোকানর হিসাব করি, আইজ তিন দোকানর করছি, এখানর রইছে।" তার মনাই মিয়া নমাজো আছিল নি? মাতো না। তার মনাই মিয়া নমাজো আছিল নি? না, নমাজো আছিল না। ইন থাকি ফিরাইয়া আনবার হে চেষ্টা করছে না। হে 2 নম্বর প্রকারও দুজখি। আর 3 নম্বর অইলো যুদ্ধ করে, যুদ্ধ করে, নে ফাতারে ফিরাইয়া আনে, নে ফাতারে ফিরাইয়া আনে। 3 নম্বর। আর 4 নম্বর অইলো নমাজো খাড়া অওয়ার বাদে বন্দায় কয়, "আমি আল্লারে দেখিয়ার।" আর দি দেখবার পর্যায়ে যাইতো পারে না, কয়, "আমার আল্লায় আমারে দেখরা।" এইরকম স্টেজো যারা পৌঁছি যায়, অউ নমাজে তারে বেহায়াইত থাকি, নাফরমানিত থাকি বিরত রাখিলায়। দুজখ থাকি তো বাঁচাইবো, বাঁচাইবো, বেহায়াইত থাকি, নাফরমানিত থাকি বিরত রাখিলিবো। আমরা কই দিন, ইবেটা দেখি নমাজও পড়ে, ইবে আইলো ঠেলে। নমাজও পড়ে আর কিতা করে? আইলো ঠেলে, নমাজও পড়ে, পাল্লাত কম দে। এর নমাজ ই প্রকারও আইছে না। কারণ তার নমাজ যুদি এই প্রকারও আইয়ে যে আমি আল্লারে দেখিয়ার, আচ্ছা, ই স্টেজো যাইতাম পারছি না, আল্লায় আমারে দেখরা, এই স্টেজো যুদি যায় গিয়া আল্লার বন্দা, তে নমাজ থাকি বারনির বাদে যখন আইল ঠেলিতো, কইবো, "কেউ দেখইন না যুদি, তে আমার আল্লায় নু আমারে দেখিলাইতরা।" ওজন কম দেওয়াত কয়, "কেউ দেখরা না, দেখিলাইবা নু আমার আল্লায়।" ঘুষ লইতো কয় পর্দার আড়ালে, "কেউ দেখরা না, দেখিলাইবা নু আমার আল্লায়।" সুদ খাইতো, কেউ দেখরা না, কইবো, "দেখিলাইলো নু আমার আল্লায়।" অউ স্টেজর নমাজি যেইন তাইন বনি যিবা, এন্তারর নমাজে বেহায়াইত থাকি, নাফরমানিত থাকি বিরত রাখিলায়। সুবহানাল্লাহ কও না। আউটার আর ব্যাখ্যাত যাইতাম নায়। সবুজ সংকেত বাজি গেছে, দোস্ত অকল আর বুজুর্গ অকল। এখন তুমার 5 নম্বরটা কইয়াও কথা আমার ই লাইনে শেষ। ক নম্বর কইছি? ইয়াদ আছে নি? কমসে কম আমরা 3 নম্বরো থাকতাম, আর যুদি 4 নম্বরো যাইতাম পারি তে তো নুরুন আলা নূর। কারণ ই নমাজে আমারে বেহায়াইত থাকি, গুনার কাজ থাকি বিরত রাখিলিবো। সুবহানাল্লাহ। উবুদুল্লাহ কাআন্নাকা তারা, নবীর কথা মিথ্যা হইতে পারে না, নবীর কথার মধ্যে কোনো সন্দেহ নাই, ঠিক না বেঠিক? আল্লাহর রসুলে ফরমাইন, "উবুদুল্লাহ কাআন্নাকা তারা, ফাইন লাম তাকুন তারাহু ফাইন্নাহু ইয়ারাক।" আর আমার আল্লাহ ডাইরেক্ট কয়, "ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার।" নমাজে মানষরে বেহায়াইত থাকি, নাফরমানিত থাকি বিরত রাখে। আমরা দেখি বেটায় নমাজও পড়ে, চুরিও করে, নমাজও পড়ে, ঘুষও খায়, তে ই কি জাত কথা রে বা? ও ভাই না, আল্লাহর কথা ষোলো আনা ঠিক। আমি হিনো যাইতাম পারিয়ার না, এর কারণে বেড়া খাইয়ার। আর 5 নম্বর প্রকার অইলো সালাতুল আম্বিয়া। এরা নমাজো খাড়া অইলে মুস্তাগরিক অইযা, ডুব দিলায়। এরা দুনিয়ার কুন্তা আর বুঝে না। যেমন হযরতে আলী রাদিয়াল্লাহু তাআলা আনহু যুদ্ধর ময়দানো গেছইন, আর কাফিরে তীর মারছে, আর ওবায় গুছাবায় ঢুকছে। এখন তো এনেস্থেসিয়া করবার তখন ব্যবস্থা আছিল না, যেন ইঞ্জেকশন মারিয়া অখানরে অচেতন করিলাও আর এর বাদে ফাড়িয়া বার করিলাও, বিজ্ঞান তো আগুয়াইল আছিল না। এমতাবস্থায় সাহাবায়ে কেরামে টানাটানি কররা, আল্লার রসুলে কইন, "ও আমার সাহাবার দল, আমার আলীরে কষ্ট দিও না, আমার আলী নমাজো যে খাড়া অইবা, তুমিতাইন খুললেও তাইন বুধু পাইতা না।" হজরতে আলী নমাজো খাড়া অইছইন, আল্লাহু আকবার। হেড অফিসো কানেকশন লাগছইন, দুনিয়াত কুনবায় কিতা অর কুন্তার খবর নাই, আর কুন্তার খবর নাই, খালি মালিকর লগে গফসফ লাগছে। তান ফাওত থাকি তীর খুলিয়া ব্যান্ডেজ করি লইছইন। সালাম ফিরানির বাদে কইন, "আমার ফাওনো তীর একটা আছিল, ইটা কিতা অইলো?" আরো যখন সুবহানাল্লাহ, ইটা অইলো সালাতুল আম্বিয়া। ও ভাই অকল, স্টেজো যারা পৌঁছি দিতা পারইন, এরা নুরুন আলা নূর। আল্লায় আমরারে পাঁচ ওয়াক্তর নমাজ গুরুত্ব সহকারে কামা হক্কা আদায় করবার তৌফিক দেউক, হকলে আমিন কই। এই নমাজ খানাইন আমরা মুসলমানে পড়তেই হবে, ঠিক না বেঠিক? পড়তেই হবে, ঠিক না বেঠিক? পড়তে অইলে জানা লাগবো নি? মানে জানা লাগবো নি? জানা লাগবো নি? না, না জানিয়া পারবায়? জানতে অইলে অতা প্রতিষ্ঠানর কান্দা লওয়া লাগবো। হাছা কইয়ার না মিছা কইয়ার? ইলা কুনু স্কুল দেখাইতে পারে। আমি স্কুলর বিরোধী নায়, ওলামায়ে কেরাম স্কুলর বিরোধী নায়, কলেজর বিরোধী নায়, ইউনিভার্সিটির বিরোধী নায়। तुम शौक से कॉलेज में पढ़ो, पार्क में फूलो, जायज के गुब्बारों से उड़ो, चर्ख में झूलो, কুনু বাধা নাই। কিন্তু কুন স্কুলো আপনাইন্তে দেখাইতা পারবা যে ছাত্রইন্তরে নিয়া, ছাত্রীন্তরে নিয়া নমাজর নিয়ত হিকানির লগে লগে নমাজো দাঁড়াইতা কিলা, রুকু দিতা কিলা, সইজদা দিতা কিলা, রুকুত গিয়া পড়তা কিতা, সইজদাত গিয়া পড়তা কিতা, ইটা প্র্যাকটিক্যাল, টেকনিক্যাল শিক্ষা দেওয়া, ইলা স্কুল কটা আছে? মাতো না, মাতো না। ইতা মাদ্রাসায় খালি বই থাকি পড়ায় না, লগে লগে প্র্যাকটিক্যাল শিক্ষা দিয়া লগ ছাড়ে। আর ই নমাজ ইটা অইলো ইবাদতর মাথা। আল্লার রসুলে ফরমাইন, "الصلاة رأس العبادة", ইবাদতর মাথা অইলো নমাজ। মাথা ঠিক, সবতা ঠিক, মাথা ঠিক নায়, কুন্তা ঠিক নায়। এমতাবস্থায় মাথা ঠিক করবার লাগি আমরার জানা দরকার নি না দরকার নাই? মাতো না, হকলে মাতো না, হকলে মাতো না। জানতে অইলে এই সমস্ত প্রতিষ্ঠান অকলর কান্দা লইতে অইবো। একমত না দ্বিমত? একমত না দ্বিমত? এখন ইতা প্রতিষ্ঠান অকল যুদি থাকে না, তে ইতার কান্দা লইতা পারবা নি? মাতউক্কা, পারবা নি? না। তা অইলে ইতা প্রতিষ্ঠান অকল বুজুর্গানে দ্বীন অকলে জাগায় জাগায় প্রতিষ্ঠিত করিয়া গেছইন। এখন ইটা আমরার কাছে আমানত রাখিয়া গেছইন। আমরা যুদি অতার গাছর তলে একটু একটু পানি দেই, তা অইলে খসমা পাতা গজাইবো, আর ইতায় মানুষরে সত্যিকারের নমাজর শিক্ষা দিবা। এমতাবস্থায় এই সমস্ত প্রতিষ্ঠান যুদি থাকে, তা অইলে জমিনর বুকুর উপরে সত্যিকারের দ্বীন বাকি থাকবো। আর যুদি এই ধরনর প্রতিষ্ঠান অকল না থাকে, তা অইলে সবতারে ভাই সুবিধাবাদ জিন্দাবাদ অইযিবো, ঠিক না বেঠিক? তা অইলে ইতা মাদ্রাসা কিয়ামত পর্যন্ত কায়েম আর দায়েম রইতো, আমরা কতজনে চাই? দেখি চাইন, আত তুলো আমার কাছে, নারায়ে তাকবীর, নারায়ে তাকবীর। এখন আমরা হকল যার যারির বাড়িত যাই গিয়া, চলবো তো? না, কথায় আর কাজে মিল রাখতে অইবো। ও ভাই, এজন্য আমি এই মজমাত হিম্মত করি চাইয়ার একজন বন্দায় উঠিয়া কইতা যে সত্যিকারের দ্বীন কিয়ামত পর্যন্ত কায়েম আর দায়েম রইতো, সত্যিকারের নমাজ আনেওয়ালা নসল অকলে পাইতো। এই মন মানসিকতা নিয়া পয়লা একজন বন্দায় আত তুলা মারি কইতা যে আমি 1 লক্ষ টেকা দিয়া পয়লা আমার নাম লেখাইলিতাম। আল্লায় ই ভাগ্যবান বন্দা কে তুমি জানরায়, তুমি মাবুদে একজন ভাগ্যবান বন্দার আত লাম্বা করাইয়া দেও। হকলে আমিন কও চাইন। দেখি চাইন কুন ভাগ্যবান বন্দা, মাত্র 1 লক্ষ টেকা। খাড়াবড়া এলাকার মুসলমান অকল, ইতা লক্ষ টেকা কুনু ব্যাপার নায়। আল্লায় বহুত কিছু নিয়ামত অকল দান করছে। হিম্মত করি একজন তাই বুলে, আমি সঠিকভাবে নমাজ পড়তাম, হ্যাঁ, পরবর্তী আনেওয়ালা নসল অকলে সত্যিকারের নমাজ পাইতো। আর যুদি সত্যিকারের নমাজের পরিবেশ জমিনর মধ্যে প্রতিষ্ঠিত অইযায়, শান্তি দুবারা প্রতিষ্ঠিত অইযিবো ইনশাআল্লাহ। হিম্মত করি একজন তাই আত তুলা মারউক্কা, মাত্র 1 লক্ষ টেকা। আছইন নি কুনু সাব? ইয়া আল্লাহ। নাই নি বা একজন? ও ভাই, সদকা দিলে মাল বাড়ে, মাল কমে না। আর আরো একটা চিন্তা বালা দিনে হকলে করউক্কা। আমি এই সম্পদটা দিতে সময় করেদি পড়িয়ার আমার সম্পদ কমি যাইবো। আপনে কদিন আছইন ই জমিনর বুকুর উপরে? আপনে দুনিয়াত থাকতে আপনার সন্তানে আপনারে ভুলি যাইবো, আপনে দুনিয়াত থাকতে আপনার বাবায় আপনারে ভুলি যাইবো, আপনার মায় আপনারে ভুলি যাইবো, আপনার সন্তানে আপনারে ভুলি যাইবো, আপনার স্ত্রী আপনারে ভুলি যাইবো। ঠিক না বেঠিক? কিলা ভুলিবো? মরা যাওয়ার বাদে মানষে আইয়া জিকাইন, "ও বা, তুমার বাবা কানো?" অলা কইন না, "লাশ কুনানো?" মাতো না, মাতো না। বাবারে এখন উঠানো আনিলাও, ইলা একজনে কইন নি, কইন লাশ উঠানো আনিলাও। লাশ ঈদগাত নেও গিয়া, লাশ জনাজার মাঠো নেও গিয়া। হিবায় থাকি মাইকে এলান দেওয়া অয় বুলতে, "জনাজা হাজির, লাশ হাজির।" একজনেও কইন না বুলে তে আব্দুল্লাহ হাজির, আব্দুর রহিম হাজির, আর অমুক হাজির, আমার বাবা হাজির, একজনে কইন নি? মাতউক্কা, কইন নি? এই তো দেখা যায় দুনিয়াত তাতো নাম ফাউরিয়া আরছইন। আবো তুমি চকুর সামনে রইছো, এমত অবস্থায় তুমারে ফাউরিয়া নিয়া দিলা কবর, বিসমিল্লাহি ওয়া আলা মিল্লাতে রাসূলিল্লাহ। এর বাদে ওবায় গেলায়, তুমি জিয়ারত করলায়, মাশাআল্লাহ, সন্তান আছইন জিয়ারত কররা, নাতি আছইন জিয়ারত কররা। খালি দাদার বাপ যেমনে বনি যায়, এন কথার কেউ স্মরণ করে নি? অইন্য যতজন আছইন, দাদার বাপর কবর কুন জাগাত কয়জনে কইতা পারবা? নাই, নাই, নাই। বেশ থাকি বেশ বাবার কবর অখান, দাদার কবর অখান, অউ শেষ। ও ভাই, দাদার বাপ যেন এন কবর কুনানো কইতো পারে না পরবর্তী আনেওয়ালা নসলে। আপনে আমি নু অলাখান দাদার বাপ এক সময় বনি দিমু, ঠিক না বেঠিক? তাইলে ইতা কিতা দি কিতা করতা রে ভাই? আখেরাতর পুঁজি জমা করো। একজন তাই হিম্মত করি কউক্কা চাইন 1 লক্ষ টেকা দিয়া আমি এই মখজুনুল উলুম গফফারিয়া মাদ্রাসার খেদমতর মধ্যে নাম তালিকাভুক্ত করাইলিতাম। আমরা দোয়া করমু আল্লায় আপনার জান মালো বরকত দিতো, আখেরাতর জিন্দেগিরে শান্তির জিন্দেগি বানাইয়া দিতো। হকলে আমিন কও চাই। নাই কুনু চাপ। 1 লাখ টেকা পুরা অইতো, ইখান আপনাইনতে একমত আছইন নি? হকলে একমত নি? দ্বিমত কেউ থাকলে আত তুলা মারো না। কেউ নাই। তে দুইজনে মিলিয়া কইলাউক্কা বুলে, তে 50,000 টেকা দিয়া আমি পয়লা নাম লেখাইলিতাম। আল্লাহ, এত বড় মজমুয়া, আপনে মাবুদে একজন বন্দার আত লাম্বা করাই দেও, এই 1 লক্ষ টেকা পূর্ণ করতে গিয়া পয়লা 50,000 টেকা। জি। আপনার ফেরদৌস মিয়া আজি সাব ওবাত, তান ভাই কিবরিয়া আহমদ সাব লন্ডন প্রবাসী 50,000 টেকা। আমি তো মনে মনে বাড়ছাই আর কই, আমার ফেরদৌস ভাই বওয়াত আছইন দেখি লড়ইন না, ই কাম আগে করি দিছইন। সুবহানাল্লাহ। আয় আল্লাহ, ই খানদানর মধ্যে ওলি পয়দা করি দাও। আল্লাহ, ই খানদানর মধ্যে ওলি পয়দা করি দাও। কিবরিয়া সাব লন্ডন প্রবাসী, আমার ফেরদৌস চৌধুরী সাবর ভাই, আল্লাহ পাক পরওয়ারদিগারে আলমে তান জান মালো বরকত দেউক, হকলে আমিন কই। ইজ্জত আবরুত বরকত দেউক, হকলে আমিন কই। হালাল রুজির দরজারে তুমি মাবুদে খুলি দেও, হকলে আমিন কই। দুনিয়া আখেরাতর বলা মুসিবত থাকি তুমি মাবুদে হেফাজতে রাখিলইও, আমিন। লক্কানে আমরারেও শামিল করিলাও, আমিন, আমিন। দোস্ত অকল আর বুজুর্গ অকল, দেখি চাইন, বাকি 50 খান ফুরাইয়া অউ লাখ খান পুরা অইতো, একজন বন্দায় আত তুলা মারইন না বুলে, তে আমি আরো 50,000 টেকা দিয়া আমার নাম লেখাইলিতাম। আছইন নি কুনু সাব? ছেলে লন্ডন আছইন, আমেরিকাত আছইন, হ্যাঁ, ফ্রান্স আছইন, ইউরোপ আছইন, মিডল ইস্ট আছইন। ও ভাই, তারার লাগিয়া সদকা খয়রাত করিয়া দোয়া করো, কারণ তারা আত্মীয় স্বজনর মুখো হাসি ফুটানোর জন্যে কি পর্যন্ত শ্রম আর কষ্ট অকল কররা। বাইরা সফর করলে দেখা যায়। আল্লাহ পাক পরওয়ারদিগারে আলমে তারারে আসমানি জমিনি বলা মুসিবত থাকি হেফাজতে রাখতো। 2 নম্বর 50। নাই নি একজনতা? ইয়া আল্লাহ, না থাকলে আমি আর যাইতাম নায়। দুইজনে মিলিয়া কইলাউক্কা 25,000, 25,000 করি 50। জি। লন্ডন থাকি 20 জনর এক তালিকা আইছে। মাশাআল্লাহ, মাশাআল্লাহ। লন্ডন থাকি 20 জনর এক তালিকা আইছে। তো অপারেশন ইতা আগে অইগেছে। সুবহানাল্লাহ কও না। হ্যাঁ? জমিন হামার রে ভাই, আমি তো কই ইনো অইতো না, ইলা কুনু কথা নায়। হাফিজ আব্দুল মতিন সাব, অলা নায় নি? মুনিম। মুনিম ভাই, আব্দুল মুনিম সাব, 20,000 টেকা। মাশাআল্লাহ, আল্লাহ কবুল ফরমাও। হাফিজ আব্দুল মুনিম সাব আবার নি, তান ওয়াইফে, মাশাআল্লাহ, আরো 20,000 টেকা। অউ তো প্রতিযোগিতা অলা অইতো। আমরা তো খালি নিজর বুঝ করাত ঘর আলির চিন্তা নাই। ই হাফিজ আব্দুল মুনিম সাবর হাওবাদুর চিন্তা আছে, সুবহানাল্লাহ। তাইনও 20,000, তান ঘর আলিও 20,000। আল্লাহ কবুল ফরমাও। এর বাদে মৌলানা মইনুল হক সাব 24,000 টেকা, মাশাআল্লাহ। মৌলানা আব্দুল আজিজ সাব 24,000 টেকা, মৌলানা আব্দুল আহাদ সাব 24,000 টেকা, অলা নায় নি? এর বাদে মোহাম্মদ কবির, হ্যাঁ, কিবরিয়া আহমদ 50,000 টেকা। একবার তকবীর দেইন না, নারায়ে তকবীর। অপারেশন না করলে উপায় আছে? আমরা হুসাইন আহমদ সাব 12,000 টেকা, আল্লাহ কবুল ফরমাও, আমিন কও আপনাইনতে। এর বাদে স্বপন আহমদ 12,000 টেকা, আল্লাহ কবুল ফরমাও। এর বাদে বাসিত মিয়া, আব্দুল বাসিত, তাইন 3,000 টেকা, আল্লাহ কবুল ফরমাও। এর বাদে মোহাম্মদ রফি আহমদ নায় নি, 3,000 টেকা, আল্লাহ কবুল ফরমাও। হাফিজ কবির আহমদ, হ্যাঁ, কুনারগাঁও নি? জি। জি, মাশাআল্লাহ, 12,000 টেকা, আল্লাহ কবুল ফরমাও। মোহাম্মদ লুৎফুর, কুনারগাঁও, তাইনও 12,000 টেকা, আল্লাহ কবুল ফরমাও। মোহাম্মদ মুহসিন 5,000 টেকা, আল্লাহ কবুল ফরমাও। এর বাদে মোহাম্মদ জমির উদ্দিন দুলন 12,000 টেকা, আল্লাহ কবুল ফরমাও। জয়নাল আবদিন সাব 6,000 টেকা, আল্লাহ কবুল ফরমাও। মোহাম্মদ আবু ফুতুল 12,000 টেকা, আল্লাহ কবুল ফরমাও। আব্বাস 25,000 টেকা, আল্লাহ কবুল ফরমাও। এর বাদে টিপু সুলতান তেরা চাচা, তাইন দিবা 24,000 টেকা, আল্লাহ কবুল ফরমাও। এর বাদে হুসাইন, অলা নায়নি? জি, তাইন 6,000 টেকা দিবা, আল্লাহ কবুল ফরমাও। এর বাদে মুক্তানি, জি, মুক্তা ফইল, তাইন দিবা 12,000 টেকা, আল্লাহ কবুল ফরমাও। এর বাদে শরীফ আহমদ, তাইন দিবা 12,000 টেকা, আল্লাহ কবুল ফরমাও। আল্লাহ এই সমস্ত সদকাতরে কবুল ফরমাও। আল্লাহ তারার হালাল রুজির দরজারে তুমি মাবুদে খুলি দেও, হকলে আমিন কই। আমরা হকল ইনো যারা আছি, অলা খালি দিতাম কিনা, আমরাও নাম তালিকাভুক্ত করাইয়া দিতাম। মাতইন না বুধ ভাই, তালিকাভুক্ত করাইয়া দিতাম না নি? তে আর আমরা আর ই 50,000 আর 25,000র কাম নাই। আমি চাইয়ার অনো মাত্র 10 জন মুসলমান কইতা 2,000 2,000 করিয়া অনো 20,000 অইতো, আর আরো পাঁচজনে কইতা 1,000 1,000, অউ 25 অইযিতো। দেখিছইন কুন ভাগ্যবান বন্দা পয়লা 2,000 টেকা। মাশাআল্লাহ। জনাব বদরুল হক সাব। বদরুল হক সাব, কালাবরা দক্ষিণ, 2,000 টেকা। আল্লাহ কবুল ফরমাও। আমিন কইতা না নি? আমিন কইতা না নি? মৌলানা হাবিবুর রহমান। মাশাআল্লাহ। মৌলানা হাবিবুর রহমান সাব, সরিয়া মাদ্রাসার প্রিন্সিপাল সাব, তাইন 2,000 টেকা। আর তান মার নেক হায়াত দরাজির লাগি, আব্বার মাগফিরাতর লাগি 2,000 টেকা। আল্লাহ নেক হায়াত বাড়াই দেও মার, আর বাবার কবরখানরে বেহেশতর বাগান বানাই দেও, হকলে আমিন কই। আমরারও যারার বাবা নাই, ও আল্লাহ, কবররে বেহেশতর বাগান বানাই দেও। যারার মা নাই, তারার কবর দেও বেহেশতর বাগান বানাই দেও, আমিন। হাজী জমিরুদ্দিন ফাকি মিয়া, 10,000 টেকার ওয়াদা। মাশাআল্লাহ। হাজী জমিরুদ্দিন সাব খাড়াবরা 10,000 টেকা। ফাকি মিয়া। নারায়ে তাকবীর, নারায়ে তাকবীর। অসুস্থ, আল্লাহ বিমাররে শিফা নিয়ামত দি বদলাই দেও। আল্লাহ আপনার হাবিবে ফরমাইছইন, "الصدقة ترد البلاء وتزيد في العمر।" সদকা দিলে বলা মুসিবত দূর অয়, হায়াত লম্বা অয়। আয় আল্লাহ, তুমার বন্দার বিমার মুসিবতরে শিফা নিয়ামত দি বদলাই দেও, হকলে আমিন কই। হায়াত ও আমলো বরকত দেও, আমিন ইয়া রাব্বাল আলামিন। মাশাআল্লাহ। জনাব মোহাম্মদ আব্দুল আজিজ, খাড়াবরা, লন্ডন প্রবাসী, 10,000 টেকা। মাশাআল্লাহ, জনাব আব্দুল আজিজ সাব লন্ডন প্রবাসী, খাড়াবরা, তাইন 10,000 টেকা। আল্লাহ কবুল ফরমাও। ও দেখছো নি কারবার? আল্লায় যুদি দেওয়ায়, আমরা লামিয়া আইছি 2,000। আল্লায় কইতা, "ইতা কিতা করো? সাবু বউত রইয়া গেছে।" সুবহানাল্লাহ, তার বন্দা অকল রেডি করি দের। বুলে, "তে তুমি 2,000, 2,000, 2,000, পাঁচজন দি 10,000 বানাইতায়, আমি আল্লায় একজন ফাটাই দিয়ার 10,000।" সুবহানাল্লাহ কও না। আব্দুল আজিজ সাবর ই সদকারে কবুল ফরমাও, আসমানি জমিনি বলা মুসিবত থাকি হেফাজত ফরমাও, আমিন ইয়া রাব্বাল আলামিন। সুহেল আহমদ খাড়াবরা, দুবাই প্রবাসী, 5,000 টেকা। মাশাআল্লাহ। সুহেল আহমদ সাব, দুবাই প্রবাসী, খাড়াবরা, 5,000 টেকা। আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও, দিন দুনিয়ার ভালাই নসিব করো, শান্তির জিন্দেগি নসিব করো, আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم। জয়নুল হক সাব, খাড়াবরা, 1,000 টেকা। আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও, আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. سبحان الله وبحمده، سبحان الله العظيم. আমি তো কইছিলাম 2,000 2,000 টেকা দি 20,000 অইতো, দুইজনরে দিও, আল্লায় 20,000 পুরাই দিছে। অলা নায়নি কথা? নিশ্চয়ই মজলিসো কিছু পাওয়ারফুল মানুষ আছইন, ইতায় মনো কয় হেরে হেরে আমিন কইতরা আর আল্লায় হেড অফিসো গ্রহণ করিলার, আর কুনাকুনি আমরারে আগুয়াইয়া দিলার। কারণ প্রধান অতিথি তো ইয়া ইনো বেড়াচেরা করতায়, আমি আগুয়াইয়া দিলাই। আর জুরে কও সুবহানাল্লাহ। মাশাআল্লাহ, মাশাআল্লাহ। তে আমি 2,000ও আইয়া আটকিছি মাত্র একজন, অলা নায়নি কথা? কমসে কম জুড়াখান লাগাই দেই। কারণ খালি লা ইলাহা ইল্লাল্লাহ কইলে অয় না, মুহাম্মাদুর রাসূলুল্লাহ কওয়া লাগে, ঠিক না বেঠিক? দেখিছইন, কে আছো 2 নম্বরে 2,000 টেকা। আমার অউ তো খান সাব আইতরা দেখিয়ার, তাইনও কুন্তা ইনশাআল্লাহ আওয়াজ দিবা। আল্লাহ পাক পরওয়ারদিগারে আলমে জান মালো বরকত দেউক, হায়াতো আমলো বরকত দেউক, আমিন ইয়া রাব্বাল আলামিন। سبحان الله وبحمده، سبحان الله العظيم। আছইন নি কুনু সাব 2,000 টেকা? আমি আর এখন 10 জনও নাই, মাত্র, জি। আকমল হোসেন সাব খাড়াবরা 1,000 টেকা নগদ, আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও, দিন দুনিয়ার ভালাই নসিব করো। মরহুম আকবর মিয়া সাবর পক্ষ থাকি পাঞ্জিপুরি 500 টেকা, আল্লাহ কবুল ফরমাও। ইসলামউদ্দিন সাব খাড়াবরা 500 টেকা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। আর নাইনি কুনু ভাগ্যবান বন্দা নগদ এখান 500 টেকি নোট বুকুর জেব থাকি বার করতায়? বুলে তে এই মুহূর্তে নবীর দান দান শহীদ করা দ্বীনের খেদমতের জন্য আমি 500 টেকা নগদ দিয়া আমার নাম তালিকাভুক্ত করাইতাম। আমরা দোয়া করমু, আল্লাহ কাইল ময়দানে মাহশরো নবীজির সুপারিশ নসিব করি, হকলে আমিন কই। দেখিছে। সৌদি প্রবাসী বুরহানুদ্দিন ভাই 20,000 টাকা। মাশাআল্লাহ। অসুস্থ, আরো সুবিধা দেন দোয়া। কিছু মুরো থাকি বারর নিবা। মাতো না, মাতো না। আল্লাহু আকবার। আয় আল্লাহ, সৌদি প্রবাসী নাম কিতা কইলা? নজরুল ইসলাম। জি? বুরহানুদ্দিন। আল্লাহ, তুমার বন্দার সমস্যারে তুমি মাবুদে তুমার কুদরত থাকি সমাধান করি দিলাও। ইয়া আল্লাহ, সমস্যারে তুমার কুদরত থাকি সমাধান হোক। আমিন কও। আমিন ইয়া রাব্বাল আলামিন। নজমুল ইসলাম সাব খাড়াবরা 1000 টেকা, আল্লাহ কবুল ফরমাও। ফটন মিয়া সাব খাড়াবরা 600 টেকা, আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও। আমি চাইছি আমার ফেরদৌস ভাইয়ে কত নগদ 500 টেকা নি, 1000 টেকা, মাশাআল্লাহ। নারায়ে তাকবীর, নারায়ে তাকবীর। আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দাও, দিন দুনিয়ার ভালাই নসিব করো, শান্তির জিন্দেগি নসিব করো, আমিন ইয়া রাব্বাল আলামিন। 500 টেকা। আব্দুর রব মিয়ার ফুয়া বিদেশ গেছে, পয়লা রোজিত বলতে গেলে 1000 টাকা। মাশাআল্লাহ। খাড়াবরার আব্দুর রব মিয়ার ফুয়া। আব্দুর রব মিয়ার ছেলে বিদেশ গেছইন, পয়লা রুজিত থাকিয়া 1000 টেকা পাঠাই দিছইন। আল্লাহ, তুমার ই বন্দার হালাল রুজির গেট খুলি দেও, হালাল রুজির দরজা খুলি দেও। আমিন কও, আমিন কও। আল্লাহর বন্দায় পয়লাউ তুমার রুজিত থাকিয়া, হে, এই ঘাম ঝরা, হে, মেহনতর ফসল যেগুন পাইছইন তাইন অগুন থাকিয়া দিনর খেদমতর লাগি দান করিলাইরা একটা অংশ। আয় আল্লাহ, তুমার বন্দার হালাল রুজির দরজারে কুশাদা করি দেও, আমিন। সুলতান মাহমুদ 5000। সুলতান মাহমুদ সাব 5000 টেকা দিবা, 1000 টেকা নগদ দিলাইছইন। মাশাআল্লাহ, আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও, আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم। সাবেক মেম্বার সাব, আল্লাহ পাক পরওয়ারদিগারে আলমে দেশর খেদমতর লাগি আগামীতেও কবুল করউক, আমিন ইয়া রাব্বাল আলামিন। تقبل منا إنك أنت السميع العليم। মুহতারাম হাজিরিন, আমার কথা আর লম্বা করতাম, ইটা বেমুনাসিব অইযার, মেহমান দূর থাকি তশরিফ আনছইন, আমরা এলাকার মানুষ, আর আল্লাহর রসুলে ফরমাইছইন, "من كان يؤمن بالله واليوم الآخر فليكرم ضيفه।" ইটার আমরা উল্টা বনি দিমু, এর কারণে নাকদরি আর করা যায় না। তবে কথা শেষ করিলাইতাম, আমি চাইয়ার প্রত্যেক একজন বন্দায় পয়লা জেবত থাকিয়া এখান 100 টেকা নোট পয়লা বার করউক, চাইন দেখি কার জেবত থাকি বার অইতো। আর হজরত দেখিয়া খুশ অইতা, বুলে, "তে খাড়াবরার মুসলমান অকল ইতা দিনের জন্য নিবেদিত প্রাণ।" মাশাআল্লাহ, 1 নম্বর 100 টেকা। দেউক্কা চাইন, দেউক্কা আমার আতো দেউক্কা। মাশাআল্লাহ, মাশাআল্লাহ। শরীফ মিয়া সাব সরিয়া, ইয়া আল্লাহ, আমি কই 100 দেইন 500। আল্লাহ কবুল ফরমাও, মঞ্জুর ফরমাও, আমিন ইয়া রাব্বাল আলামিন। জি, 400 টেকা দিতা নি ফিরাইয়া? জি, 400 টেকা দেউক্কা। আল্লাহ কবুল ফরমাও। 2 নম্বর 100 টেকা কে দেখি চাই? আবুল কাসিম সাব খাড়াবরা 2000 টেকা, আল্লাহ কবুল ফরমাও। মাশাআল্লাহ, তো 3 নম্বর পাইলিছি 2000, আর তিনে 2300 অইগেছে। আফতাব আলী সাব খাড়াবরা 1000, এখন তো 23 আর 10-এ 33 অইগেছে। আল্লাহ কবুল ফরমাও। 34 নম্বর, 325 টেকা, মাশাআল্লাহ, আল্লাহ কবুল ফরমাও। 34, 35, 36, 37 নম্বর 100 টেকা, 38 নম্বর 100 টেকা, 39 নম্বর 100 টেকা, মাশাআল্লাহ। 40 নম্বর 100 টেকা কে দেখি চাই? মাশাআল্লাহ। পাঞ্জিপুরীর হাজি আব্দুল লতিফ সাবর ছেলে আব্দুল শুক্কুর মিয়া 500 টেকা। ইয়াল্লা, 45 আর পাঁচে 50 অইগেছে। দেখি চাইন, 50, কে আছইন তুমার 51 নম্বর 100 টেকা, 51 নম্বর। নাই নি বা একজনতা? ইয়া আল্লাহ, বাজারো যাইবায়, আর বন্ধু বান্ধব লইয়া চা পান খাইয়া ডমকাত আগুন লাগাইবায়, 150 টেকা জাগাত ফিনিশ। হাছা কইয়ার না মিছা কইয়ার? হায় হায়। আর ইনো যেগুন দিবায়, আতাউর রহমান সাব, 1000 টেকা, মাশাআল্লাহ, 50 আর 10-এ 60 আর একে 61 অইছে। মুসলিউদ্দিন সাব রাজু অসুস্থ, লন্ডন, 1000 টেকা, মাশাআল্লাহ, 61 আর 10-এ কত অইছে বা? মাতইন না বুধ ভাই? 71। ইয়া আল্লাহ, খান্দা লইলিছি রে বা 10-র। দেখি তুমার কুন বন্দারে ঠেলা মারি দিয়া আরো 10 আগুয়াই দিতায়। আর আমরাও 10-ও যাইতাম। আর تلك عشرة كاملة, আর হিদিকে 10 জন সাহাবীরে আল্লাহর রসুলে একলগে বেহেশতর সার্টিফিকেট দিছলা। অতার লগে আল্লায় আমরার হাশর করতো। অউ মন মানসিকতা নিয়া আরেকজন বন্দা এখন 100 টেকা নোট জেব থাকি বার করো না। নাই নি কুনু সাব? سبحان الله وبحمده، سبحان الله العظيم. تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. হযরতরা তো আপনারা বেশি বেশি করি সদকা দিবা, তবে সবর নাম সদকার দফতরো লেখা অইযিতো, অখান আমি চাই। তালবা অকল উঠো আর হকলে একবার জেবেদি আত দেও, 100 টেকা, 50 টেকা, 10 টেকা, 20 টেকা। আজকের মহফিল থাকিয়া সদকার দফতরো নাম না লেখাইয়া কেউ যাইতাম না। অলাখান মন মানসিকতা নিয়া হকলে জেবেদি আত দেও। মাশাআল্লাহ। আয় আল্লাহ, তুমার যে বন্দায় যে নিয়তে সদকা দিরা, মওলা সমস্তর নেক হাজাতরে পুরা করি দেও। আসমানি জমিনি বালা মুসিবত থাকি হেফাজত ফরমাও, জিন্নাত ইনসানর দুশমনি থাকি হেফাজত ফরমাও। ইয়া আল্লাহ, খানদানর মুর্দেগানরে মাফ করি দেও। আমরা বহুত বিমারি অকল শিফা নিয়ামত দি বদলাই দেও। আমিন ইয়া রাব্বাল আলামিন। تقبل تقبل منا إنك أنت السميع العليم وتب علينا يا مولانا إنك أنت التواب الرحيم. سبحان الله وبحمده، سبحان الله العظيم، سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. কেউ খালি যাইবা না, অন্তত পক্ষে 10টা টেকা দিয়াও সদকার দফতরো নাম লেখাইয়া দেউক্কা। আয় আল্লাহ, তুমার যে বন্দা অকলে যে নিয়তে সদকা দিরা মাওলা, সমস্তর নেক হাজাতরে পুরা করি দেও। আমিন ইয়া রাব্বাল আলামিন। তালবা অকল জলদি লিয়াও, জলদি লিয়াও। তাজুল ইসলাম সাব মা বাবার মাগফিরাতর লাগিয়া 500 টেকা। আল্লাহ, মা বাবার কবররে বেহেশতর বাগান বানাই দেও। আরো একজনে 100 টেকা, আল্লাহ কবুল ফরমাও, নেক হাজাত পুরা করি দেও। জলদি, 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 জলদি দিলাও। سبحان الله وبحمده، سبحان الله العظيم، سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. আয় আল্লাহ, আজকের এই মাহফিলরে আউয়াল থাকি আখির পর্যন্ত কবুল ফরমাও। আল্লাহ, এই মাদ্রাসারে কবুল ফরমাও। পড়নেওয়ালা, পড়ানেওয়ালা, সাহায্য করনেওয়ালা অকলরে কবুল ফরমাও। আজকের এই মাহফিলটারে এলাকার জন্য হেদায়তর জরিয়া বানাইলাও, আমিন। ইয়া আল্লাহ, আজকের এই মাহফিলরে জরিয়া বানাইয়া এলাকার কবরস্থানর মধ্যে রহমতর ঝড়ি বরসাও, আমিন। আমরা বহুত বিমারি অকল শিফা নিয়ামত দি বদলাই দেও, আমিন। আপনার বন্দা বান্দি অকলর সদকা খয়রাতরে কবুল ফরমাও, আমিন। وآخر دعوانا أن الحمد لله رب العالمين.